사와디캅. 반갑습니다. ยินดีที่ได้พบกันครับ 저는 한국 용인에 있는 아름빛 교회에서 사역하는 김성찬 강도사입니다. ผมชื่อกิมซองชานเป็นศิลปิบาลฝึกหลองนะครับจากคริสตจักรอารัมบิดบางยงอินประเทศเกาหลีนะครับ 먼저 저희 선교팀을 따뜻하게 맞아주시고 동역의 기회를 주신 방콕 샬롬 교회 또 샬롬 타이처치 성도님들께 선교팀을 대신해서 감사의 인사를 드립니다. ผมขอขอบพระคุณที่พี่น้องคริสตจักรชาลมทุกคนนะครับที่ต้อนรับที่อบอุ่นใจด้วยแล้วก็ให้โอกาสที่เรารับใช้พระเจ้าด้วยกันนะครับ 오늘은 큰 구원이라는 제목으로 성경 속에 있는 요셉의 이야기를 함께 살피고자 합니다. วันนี้ผมอยากจะให้หัวข้อเป็นความรอดยิ่งใหญ่นะครับ 요셉은 이유 없는 고난과 누명의 대명사입니다. โยเซฟคือบุคคลที่เป็นตัวแทนของความทุกข์ความอดยากและการใส่ร้ายนะครับ 이유 없이 팔려가고 이유 없이 감옥에 가게 되었지요. เขาถูกให้เป็นทาสโดยไม่มีเหตุผลนะครับและถูกจำคุกทั้งที่ไม่ได้ทำผิดนะครับ 그런데 오늘 읽어주신 말씀에서 요셉은 이 모든 일을 겪은 후에 자신의 이 모든 이야기를 구원이라는 관점에서 해석합니다. ก็แต่ในข้อพระคัมภีร์วันนี้นะครับก็หลังจากเขาก็โยเซฟพันก็ทุกอย่างแล้วนะครับเขาบอกว่าชีวิตตัวเองก็ไปโดยคำว่าเป็นความรอดนะครับ 특별히 구원 앞에 눈에 띄는 수식어가 있는데요. 바로 큰입니다. ก็และมีความใหญ่หนึ่งคำที่สำคัญก็มากคือว่าคำว่ายิ่งใหญ่นะครับ 여러분 잘 아시다시피 성경 전체가 말하는 구원은 단순히 죽어서 천국 가는 것을 넘어서 이 땅에서 깨어진 모든 관계가 회복되는 과정입니다. ความรอดตามพระคัมภีร์ไม่ใช่แค่การตายแล้วไปสวรรค์นะครับก็แต่คือการวางการที่ความสัมพันธ์ที่แตกหักบนโลกนี้ได้รับการฟื้นฟูนะครับ 하나님께서는 우리의 얽히고 설킨 인생에 적극적으로 개입하셔서 우리를 빚어 가십니다. พระเจ้าทรงเข้าแทรกแซงในชีวิตที่ยุ่งเหยิงและซับซ้อนของเราเพื่อพันแต่งเราใหม่นะครับ 오늘 이 창세기 37장의 본문 요셉 가정을 통해서 그 구원의 시작을 함께 보고 싶습니다. วันนี้เราจะดูก็ในพระคัมภีร์ก็ปฐมกาลก็บทที่37ชีวิตเป็นครอบครัวโยเซฟอยู่นะครับ 네, 본문을 살펴보겠습니다. ลองดูก็พระคัมภีร์ก่อนนะครับ 오늘 본문에 나타난 야곱의 가족, 요셉의 가정을 한마디로 표현하자면 깨어진 가정입니다. วันนี้เราอธิบายได้เป็นครอบครัวโยเซฟนะครับคือว่าเป็นครอบครัวที่แตกสลายนะครับ 아버지 야곱은 요셉에게만 감독자들만이 입던 채색 옷을 입히면서 편애했고 형제들에게 열등감을 심어 주었습니다. ก็ยาโกบเป็นคุณพ่อครอบครัวนะครับเขาก็ให้เสื้อผ้าที่ดีนะครับให้ใส่เป็นโยเซฟอย่างเดียวนะครับให้ก็พี่น้องโยเซฟก็ให้โกรธและก็น้อยใจด้วยนะครับ 요셉은 형들의 잘못을 고자질하고 자신이 꿈 이야기를 자랑하면서 가족들의 자존심을 건드리는 미성숙한 사람이었습니다. โยเซฟก็เขายังไม่เป็นผู้ใหญ่นะครับเพราะว่าเขาก็บางทีก็ฟ้องพี่ชายตัวเองนะครับให้ฟังคุณพ่อด้วยแล้วก็เขาก็อดตัวเองด้วยนะครับ 그리고 형제들은 아버지에 대한 분노를 만만한 동생 요셉에게 투사하면서 증오를 키웠습니다. แล้วก็พี่ชายก็ทั้งหลายเหมือนกันนะครับเขาก็ไม่พอใจคุณพ่ออยู่แต่ว่าเขาก็ให้ทรมานเป็นน้องชายโยเซฟก็ให้ลำบากครอบครัวด้วยนะครับ 결국 이것들이 뒤섞여서 이 가정은 깨어진 가정, 성경의 표현을 그대로 빌리자면 샬롬이 없는 가정이 되었습니다. ก็เลยก็ครอบครัวนี้นะครับแตกแยกไว้แล้วนะครับครอบครัวที่แตกแยกนะครับก็เลยก็ครอบครัวนี้ไม่มีฉลองนะครับ
여러분 이 상황이 좋아지려면 어떻게 해야 할까요? ถ้าอย่างนั้นก็พี่น้องครับก็ครอบครัวนี้ก็ดีขึ้นยังไงดีนะครับ 누군가 하나가 자신의 것을 포기하면 될까요? แค่มีใครสักคนหนึ่งก็ยอมเสียสละจะพอไหมครับ 그렇지 않다는 것 아마 여러분들 모두가 동의하시는 내용일 ทุก 겁니다. คนรู้ใช่ไหมครับไม่พอแน่นอนนะครับ 누군가 한 명이 양보한다고 될 일이 아니죠. แค่คนไหนก็เสียสละก็ไม่พอ 그러던 어느 날 요셉이 아버지의 심부름으로 세겜에 있는 형들을 찾아가면서 갈등이 폭발합니다. วันหนึ่งนะครับโยเซฟก็ทุกพ่อใช้ให้ไปหาพี่ๆนะครับเขาก็ลงทาง 요셉은 형을 찾지 못하다가 세겜에서 우연히 만난 어떤 사람의 도움으로 형들을 찾아갔습니다. ก็โยเซฟก็ลงทางแล้วแต่ก็ได้พบชาวคนหนึ่งนะครับแล้วก็เขาก็ช่วยบอกทางให้ก็เจอพี่ๆนะครับ 그런데 그것은 죽음의 구덩이로 가는 길이었습니다. แต่ทั้งนั้นก็ทางที่ก็ตามไปก็จะเสียชีวิตนะครับ 더 나아가 요셉과 아버지 그리고 형들의 인생 모두가 완전히 꼬이게 됩니다. แล้วก็ทำลายก็ชีวิตโยเซฟด้วยคุณพ่อด้วยแล้วก็พี่ๆด้วยนะครับ 요셉은 길을 잃고 헤매다가 도움을 받아 기뻐했겠지만 자신이 구덩이에 빠지고 팔려가는 일을 향해 가고 있는지는 전혀 알지 못했을 것입니다. ก็โยเซฟก็ลงทางแต่ก็เขาได้ช่วยแล้วก็เลยดีใจนะครับ แต่ว่าเขาก็ไม่รู้ว่าอนาคตจะก็ตกบ่อแล้วก็ลุ่มแห้งแล้วก็ความตายด้วยนะครับ 형들은 멀리서 오는 요셉을 보고 꿈꾸는 자가 온다고 조롱했습니다. พี่ๆเห็นโยเซฟแล้วก็พูดว่านี่เองก็เจ้านักฝันมาแล้ว 왜냐하면 요셉의 그 꿈은 사실 형들 자신의 꿈의 좌절과 같았기 때문입니다. ก็เพราะความฝันของโยเซฟนะครับคือความสิ้นหวังของพวกเขานะครับ 요셉이 꾼 그 꿈은 요셉이 형들에게 절을 받는 꿈, 아버지와 어머니도 요셉에게 절을 하는 꿈이었습니다. ก็ฝันของโยเซฟนะครับเพราะพี่ๆทุกคนก็ก้มตัวก็กับนาก็โยเซฟนะครับก็พ่อแม่เหมือนกันนะครับ 즉 요셉의 희망은 곧 형들의 절망이었습니다. ก็ความหวังของโยเซฟนะครับคือว่าเป็นก็ขาดใจของพี่ๆนะครับ 그런데 형들은 지금 그 희망의 근원인 아버지의 희망의 근원인 요셉을 죽여서 제거함으로써 꿈 자체를 파괴하고 미래를 바꾸려고 하고 있는 것입니다. ก็พี่ของโยเซฟนะครับก็เขาเพื่อเขาก็จะเปลี่ยนแผนการก็อนาคตของโยเซฟนะครับ 형들은 요셉의 옷을 벗겼고 물이 없는 구덩이에 던져버렸습니다. พวกเขาทอดเสื้อโยเซฟแล้วก็โยนเข้าลงไปในหลุมที่ไม่มีน้ำนะครับ 그리고 결국 동생을 은 20냥에 이방 상인들에게 노예로 แล้ว 팔았습니다. ก็เพื่อเขาก็ขาน้องชัยนะครับงอน20เซเกนนะครับ 은 20냥은 당시 노예 한 명의 อัน 몸값이었습니다. นี้ก็ค่าตัวของทาสคนหนึ่งนะครับ20เซเกนนะครับ 동생을 돈으로 바꿔버린 거죠. ก็เขาเลขชีวิตของน้องชายกับงอนนะครับ 여러분 요셉이 구덩이에서 살려달라고 형들에게 애원하며 부르짖을 때 형들은 무엇을 했는지 아십니까? ก็เวลาที่โยเซฟก็ออนวอนก็พี่ๆว่าขอช่วยชีวิตหน่อยก็แต่ก็พี่ๆก็ทำยังไงรู้ไหมครับ 성경은 그들이 앉아서 밥을 먹고 있었다고 이야기합니다. ก็ในพระคัมภีร์เขียนหน่อยว่าเพื่อเขานั่งกินข้าว 비정하죠. 동생의 비명 소리를 배경 음악 삼아서 기쁘게 웃으며 밥을 먹는 이 비정함이라는 죄의 모습이 여기서 드러나고 있죠. ก็ดูนะครับก็น้องชายก็เสียงร้องอยู่นะครับ แต่ว่าเพื่อเขาเป็นเหมือนเสียงพื้นหลังของมืออาหารนะครับ 형들은 염소의 피를 요셉의 채색 옷에 묻혀서 아버지에게 แล้ว 가져갔습니다. ก็เพื่อพี่นะครับเขาก็เอาเสื้อผ้าของโยเซฟแล้วก็ให้ดูคุณพ่อ 자 이제 요셉의 가정을 보십시오. 아들이 짐승에게 찢겨 죽은 줄로만 아는 야곱은 옷을 찢으면서 통곡했습니다. ก็ดูนะครับก็ยาโกบเห็นสภาพลูกชายแล้วก็ร้องไห้นะครับ 나도
울면서 스올로 지옥으로 내려가겠다 말했습니다. ก็ยากอบบอกว่าข้าจะลงไปยังแดนคนตายด้วยความเศร้า 이 일로 사실상 야곱의 인생은 끝난 것입니다. ก็เลยเรื่องนี้เหตุการณ์นี้นะครับชีวิตเป็นยากอบก็สิ้นสุดแล้วนะครับ 그리고 요셉의 인생도 끝난 것처럼 보입니다. ก็ชีวิตโยเซฟก็หมดหวังด้วยนะครับ 또 형제들은 씻을 수 없는 죄인이 되어버렸습니다. แล้วก็พวกพี่นะครับเหมือนกันนะครับเป็นคนทำบาปแล้วนะครับ 실제로 이후 흉년 중에 형들이 죽을 위기에 처하자 스스로 이렇게 고백했습니다. แล้วก็ภายหลังนะครับก็ก็พี่นะครับก็สารภาพว่าอย่างนี้นะครับ 그가 요셉이 우리에게 애걸할 때에 그 마음의 괴로움을 보고도 듣지 아니하였으므로 이 괴로움이 우리에게 임하도다. ก็เราผิดเพราะว่าเราฟังเสียงร้องของเขาแต่ว่าเราไม่ฟังเสียงเขานะครับ 형들은 요셉의 일을 평생 마음에 간직할 수밖에 없었고 죄책감에 시달려야만 했습니다. ก็เลยก็เพื่อพี่นะครับเขาก็ลึกเรื่องของลูกชายน้องชายนะครับก็เลยในชีวิตของเขานะครับก็อึดอัดใจแล้วก็ความบาปด้วยนะครับ 결국에 오늘 요셉의 이 이야기는 관련된 모든 인물을 각자의 구덩이, 즉 희망이 완전히 소멸된 그런 상태로 몰아넣었습니다. ก็เล่าเรื่องของโยเซฟวันนี้นะครับก็ทุกคนตกอยู่ในหลุมของตัวเองนะครับหลุมแห่งความสิ้นหวังนะครับ 그리고 여러분, 이 사건이 단순한 비극의 연속이라면 요셉의 이야기는 여기서 끝이 납니다. ถ้านะครับเรื่องนี้นะครับเป็นแค่เรื่องโศกเท่านั้นนะครับเรื่องโยเซฟก็คงจบตรงนี้นะครับ 그런데 성경은 그리고 우리가 알고 있는 결론대로 이 구덩이가 바로 하나님의 큰 구원이 시작되는 자리였다고 말하고 있습니다. แต่ในพระคัมภีร์บอกเราว่าหลุมนี้คือจุดเริ่มต้นของความรอดอันยิ่งใหญ่ 여러분, 우리는 고통이 없는 것 혹은 어려움이 없는 것이 구원이라 생각할 수 있습니다. เรามาคิดว่าความรอดคือการไม่มีความทุกข์นะครับ 그런데 오늘 말씀은 구원이 때때로 고통이라는 과정을 통해서 이루어질 수 있음을 알려주는 것 같습니다. แต่พระวจนะวันนี้นะครับสอนเราไว้ว่าความรอดบางครั้งนะครับต้องผ่านกระบวนการแห่งความเจ็บปวดด้วยนะครับ 여러분, 이 이야기가 우연이 아니라 하나님의 뜻 안에서 계획된 것이라면 왜 하나님은 요셉이 구덩이에 빠지고 팔려가도록 내버려 두셨을까요? ถ้าเล่าเรื่องนี้นะครับก็อยู่ในแผนการของพระทัยนะครับไม่ใช่บังเอิญนะครับทำไมวันนี้นะครับพระเจ้าก็ยอมรับว่าโยเซฟให้ก็ใครตัวไปนะครับ 왜냐하면 요셉과 그의 가족에게 필요했던 것은 구덩이에서 탈출하는 것이 아니었기 때문입니다. เพราะว่าก็สำหรับโยเซฟกับครอบครัวเพื่อเขานะครับก็ไม่ใช่ว่าความรอดคือว่าออกจากหลุมเท่านั้นนะครับ 오히려 그것보다 훨씬 더 크고 복잡한 구원이었기 때문입니다. แต่คือความรอดที่ลึกและซับซ้อนการนานมากนะครับ 여러분, 제가 예를 하나 들어보겠습니다. 한 가족이 계곡에서 캠핑을 즐기고 있습니다. ก็ผมอยากจะอธิบายตัวอย่างนะครับก็ครอบครัวหนึ่งนะครับก็ไปตั้งแคมป์ที่ภูเขานะครับ 그런데 아버지가 갑자기 텐트를 막 부수고 아이들을 언덕 높은 곳으로 끌고 갑니다. แต่ก็คุณพ่อก็รื้อเต็นท์และบังคับก็พาหลวงก็ขึ้นไปบนเนินสูงนะครับ 잘 놀던 애들은 불평을 하겠죠. เด็กๆก็แน่นอนว่าก็ต้องโบนนะครับต้องไม่เข้าใจนะครับ 그런데 잠시 후에 그 자리에 거대한 홍수가 들이닥칩니다. แต่ไม่นานนะครับหลังจากนั้นก็น้ำป่าไหลหลากลงมากท่วมนะครับ 사실 아버지는 홍수가 들이닥칠 줄 알고 있었던 것입니다. คือว่าก็ความจริงว่าก็คุณพ่อก็รู้ว่าก็น่าจะน้ำตกก็และก็น้ำท่วมนะครับ 그럼 아버지의 행동은 괴롭히는 게 아니라 생명을 살리기 위한 사랑이었겠죠. ก็ถ้าอย่างนั้นก็
กระทำของคุณพ่อนะครับอันนี้ให้ก็ทุกข์ทรมานหรือเปล่านะครับไม่ใช่นะครับแต่เป็นความรักของช่วยชีวิตนะครับ 여러분 우리의 구원은 단순하지 않습니다. ว่าความรักของเรานะครับไม่ใช่เรื่องง่ายๆนะครับ 눈앞에 하나가 해결된다고 모든 것이 해결되지 않습니다. แก้ปัญหาหนึ่งก็ไม่ให้ปัญหาหมดนะครับ 그리고 이것이 우리 인생에서 하나님의 침묵을 이해할 수 있는 키포인트가 됩니다. ก็เลยก็เราได้เรียนมาว่านะครับในชีวิตของเรานะครับความเงียบของพระเจ้านะครับอันนี้ก็วิธีการของพระเจ้าด้วยนะครับ 실제로 나중에 성경을 한번 찾아보십시오. ก็ลองดูพระคัมภีร์ด้วยนะครับ 창세기 37장에는 하나님이라는 단어가 단 한 번도 등장하지 않습니다. วันนี้ในพระคัมภีร์บทที่37นะครับก็ไม่มีความว่าพระเจ้านะครับ 하나님이 침묵하시는 것 같습니다. ก็ดูว่าก็พระเจ้าก็เงียบแล้วนะครับ 여러분 요셉을 둘러싸고 있는 환경은 모두 다 이제 깨어졌습니다. สภาพแวดล้อมก็ของโยเซฟนะครับก็ทั้งหมดก็พังหมดเลยแล้วนะครับ 아버지와 형제, 형제와 요셉 그리고 요셉과 아버지 또 어머니와도 어느 것 하나 정상적인 관계가 없습니다. ไม่ค่อยมีสัมพันธ์ก็ปกตินะครับระหว่างพี่กับพ่อแล้วก็พี่กับโยเซฟและโยเซฟกับคุณพ่อนะครับ 이런 상황에서 만약 하나님께서 요셉을 구하셨다면 세겜에서 어떤 사람을 만나게 하지 않으셨다면 요셉의 몸은 구했을지 모르겠습니다. ก็เรื่องจริงว่าก็ตอนที่ก็ลงทางอยู่นะครับเขาไม่ได้เจอคนหนึ่งก็ที่เมืองโตตันนะครับคิดว่าก็เขาก็รอดตัวได้แล้วหรือเปล่านะครับ 그런데 그가 가졌던 오만함, 더 나아가 아버지 야곱의 아들을 향한 편애, 우상화, 그리고 형제들의 미움이라는 치명적인 병에 걸린 채로 그 가정은 내버려졌을 것입니다. แต่ว่านะครับถ้าได้ก็ตัวก็รอดได้แต่ว่าเป็นอวดตัวเองนะครับแล้วก็คุณพ่อก็รักแต่โยเซฟอย่างเดียวแล้วก็ความเครียดก็เพื่อพี่นะครับอันนี้ก็แก้ปัญหาได้หรือเปล่านะครับ 그러니 단순한 구조, 단순한 건짐은 결코 요셉의 가정에 구원이 될 수 없습니다. ดังนั้นก็การช่วยเหลือแบบง่ายๆการช่วยแบบผิวเผินนะครับไม่อาจจะเรียกว่าความหลอดที่แท้จริงนะครับ 여러분은 하나님이 여러분과 관련된 모든 관계들, 모든 여러분의 성품, 또 여러분의 마음, 또 과거의 왜곡과 상처가 모두 회복되길 원하신다는 사실을 믿으십니까? พี่น้องก็ครับนะครับก็ท่านเชื่อไหมว่าเป็นพระเจ้าก็ทรงปรารถนาให้ทุกความสัมพันธ์อุปนิสัยหัวใจบาดแผลในอดีตของเราทั้งหมดนะครับเราได้การฟื้นฟูอย่างสมบูรณ์ 그래서 그분의 그 깊은 사랑으로 인해서 하나님은 더 고통스러운 길을 선택하십니다. ก็เลยก็พระเจ้าอยากจะให้ปรากฏความรักของพระเจ้านะครับก็เลยก็พระเจ้าหาทางที่เจ็บปวดนะครับ 그분과의 관계, 그분과의 교제를 가장 중요하게 생각하시는 하나님께서 잠시간의 단절을 선택하십니다. ก็เลยก็พระเจ้าก็ตัดก็สัมพันธ์กับก็ครอบครัวโยเซฟอยู่นะครับเพื่อจะก็ระวังสัมพันธ์ก็ดีขึ้นนะครับ 그리고 그 길이 진정한 구원을 가져옵니다. 이 복잡한 실타래를 풀어낼 수 있습니다. และเส้นทางนั้นก็นำไปสู่ความหลอดที่แท้จริงนะครับ 여러분 우리는 예수 믿고 거듭나고 그 즉시 구원받은 자의 삶을 살아가게 됩니다. เราเชื่อในพระเยซูนะครับเราก่อนใหม่และทันทีนั้นก็เราเป็นผู้ที่ได้รับความรอดนะครับ 그리고 구원받은 자의 삶은 필연적으로 우리의 죄성과 우리의 약함을 직면하고 해결하는 방식으로 살아가게 됩니다. ดังนั้นนะครับชีวิตของผู้ที่รอดแล้วนะครับจะต้องเผชิญหน้ากับก็บาปและความอ่อนแอของตนเองอย่างหลีกเลี่ยงไม่ได้ 그리고 하나님은 그 일을 위해서 우리의 삶에 적극적으로 개입하십니다. ก็เลยพระเจ้าก็ทรงเข้าแทรกแซงชีวิตของเรานะครับ
우리는 우리의 죄와 우리의 연약함, 우리의 깨어진 부분을 회피하기 원하지만 ก็ คือ เราอยากจะหลีกหนีจากพระเจ้าและก็ความบาปของเรานะครับ 그분은 결코 피하게 하지 않으십니다. แต่พระเจ้าก็ไม่ให้หนีนะครับ 온전히 격도록 허락하시고 อยากจะ 그렇게 ให้เราก็โดนอย่างนั้นนะครับ 그렇게 드러난 죄와 연약함을 반드시 고치십니다. แล้วก็ความบาปกับความอ่อนแอของเรานะครับ ให้แก้ปัญหานะครับ 요셉의 가정을 보십시오. ลองดูชีวิตครอบครัวโยเซฟนะครับ 형제들은 죄책감 때문에 회개하게 되고 훗날 가족을 책임지는 사람으로 변화됩니다. ก็พวกพี่นะครับก็เพื่อเขาก็มีความรู้สึกบาปนะครับ ก็เลยเขาก็กลับใจด้วยนะครับ แล้วก็เขาเป็นผู้รับใช้ครอบครัวด้วยนะครับ 요셉은 화려한 채색옷, 그 교만이 벗겨지고 노예 생활을 통해서 섬김과 리더십을 배우게 됩니다. ก็โยเซฟก็เหมือนกันนะครับ เสื้อลักสีก็ถอดไปแล้วนะครับเขาก็เป็นพันชีวิตทาสเขานะครับ ได้เรียกรู้การรับใช้และภาวะผู้นำนะครับ 아버지 야곱은 아들에 대한 집착이 깨어지고 훗날 하나님의 주권을 인정하면서 모든 아들들에게 축복하는 자로 변하게 됩니다. ก็ยาโคบเหมือนกันนะครับ ความลึกติดในลูกชายทุกลำทำลายนะครับ และในที่สุดเขายอมรับอธิปไตยของพระเจ้าและอวดผลลูกทุกคนนะครับ 사실 요셉의 꿈은 모두를 좌절시켰습니다. ก็เลยความฝันของโยเซฟนะครับ ให้ทุกคนก็หนักเสียใจด้วยนะครับสิ้นหวังด้วยนะครับ 형들은 요셉을 구덩이에 빠뜨리면서 우리가 그의 꿈을 꺾어버렸다고 자신들이 요셉의 자기중심적인 꿈을 파괴했다고 해석했습니다. ก็พี่น้องก็โยเซฟคิดว่านะครับ เราทำลายความฝันของเขาแล้วนะครับ 요셉은 구덩이에 빠지면서 내 꿈은 완전히 좌절되었다. 그 성공의 꿈이 형들에 의해서 망가졌다고 해석했을 것입니다. โยเซฟเองคงคิดว่าความฝันของฉันฝังไหลแล้ว 아버지 야곱은 어떻습니까? 내 미래 나를 지켜줄 것 같았던 아들이 사라졌다. ยาโคบคงคิดเหมือนกันนะครับอนาคตของผมก็หายไปแล้วนะครับ 내 미래가 사라졌다고 해석했을 것입니다. ก็อนาคตของฉันก็หายไปแล้วนะครับ 그러나 이 이야기는 그렇게 모든 꿈이 사라지고 끝나지 않았습니다. แต่นี่ไม่ใช่จุดจบของเรื่องราวนี้นะครับ 하나님의 관점이 무엇입니까? ก็จุดที่พระเจ้าสายตาของพระเจ้าอยู่ที่ไหนครับ 창세기 37장 36절은 이렇게 이야기하고 있습니다. เราก็บทที่36นะครับ37ข้อที่36เขียนอย่างนี้นะครับ 그 미디안 사람들은 그를 애굽에서 바로의 신하 친위 대장 보디발에게 팔았더라. ในระหว่างนั้นคนมีเดียของก่อใครโยเซฟในอียิปต์ไว้กับโปติบาคนนั้นผู้หนึ่งของฟาโรห์ซึ่งเป็นผู้บัญชาการอาหารรักษาพระองค์ 요셉이 노예로 팔렸다는 비극적인 사실을 전하는 것 같지만 동시에 요셉이 죽지 않았다는 것을 알려줍니다. นี่ไม่ใช่แค่ทรงนักโทษถามกรรมนะครับ แต่มันประกาศว่าโยเซฟยังไม่ตาย 형들의 계획도 야곱의 절망도 요셉의 체념도 최종적인 결론이 아니라는 겁니다. ก็แฟนของก็พวกพีนะครับ และก็ความสิ้นหวังของยาโคบนะครับ การยอมแพ้ของโยเซฟนะครับ ไม่ใช่บทสรุปสุดท้ายนะครับ 인간들의 꿈은 모두 부서졌지만 그들을 향한 하나님의 위대한 꿈은 여전히 진행 중이라는 것을 보여줍니다. ก็ความฝันของมนุษย์ก็ฝังไหลแล้วนะครับ แต่ความฝันอันยิ่งใหญ่ของพระเจ้านะครับยังคงดำเนินต่อไปอยู่นะครับ 여러분, 하나님의 구원은 어쩌면 스스로 구원하고자 하는 인간의 꿈이 무너지는 그 자리에서 시작하는 것 같습니다. ความรอดของพระเจ้านะครับ อาจล้อมต้นในจุดที่ความฝันของมนุษย์ฟังลงนะครับ
그래서 어쩌면 내 미래, 내 꿈이라고 생각하던 그것이 사실 내 미래를 바꿀 수 없다는 것을 경험하는 그 자리가 우리의 진정한 고통, 영원한 고통을 끝낼 수 있는 자리가 될지도 모르겠습니다. จุดที่เรารู้ว่าความฝันของเราไม่อาจช่วยตัวเราได้นะครับอาจเป็นจุดที่ความจบปวดปวดนิปวดนิรันดร์นะครับสิ้นสุดลงนะครับ 그러나 오늘 본문은 우리에게 이 자기중심적인 꿈, 나에게 진정한 구원자가 필요 없다는, 내가 내 구원자로서 내 미래를 펼쳐나갈 수 있다는 이 생각이 산산조각나는 그때에도 하나님의 꿈, 그 회복의 꿈, 그 구원의 꿈이 실현되고 있음을 보여줍니다. วันนี้พระคัมภีร์ก็ตอนนี้ก็สอนเราว่าแม้ในเวลาที่ความฝันที่เห็นแก่ตัวของเรานะครับความคิดที่ว่าฉันไม่จำเป็นต้องมีผู้ช่วยให้รอดที่แท้จริงและความเชื่อที่ว่าฉันสามารถเป็นผู้ช่วยตัวเองและกำหนดอนาคตของตัวเองได้ฝังทลายลงอย่างสิ้นเชิงนะครับในช่วงเวลานั้นเองนะครับความฝันของพระเจ้าความฝันแห่งการฟื้นฟูและความฝันแห่งความรอดกำลังทุกอย่างทุกทำให้สำเร็จอยู่ 그러므로 이 고통스러운 과정은 우리의 계획의 좌절에서 머무르는 것이 아니라 하나님의 그 계획, 하나님의 꿈을 실현시키는 동력이 됩니다. ก็เจ็บปวดก็ดำนอนที่เจ็บปวดอยู่และก็เป็นแผนการของเราก็ฟังลงนะครับอันนี้แค่อันนี้ก็จบสุดท้ายนะครับก็เราก็อยู่ในแผนการของพระเจ้านะครับแล้วก็ฝันของพระเจ้าก็อยู่ด้วยกันนะครับ 요셉의 이야기에서 우리는 한 사람의 고난이 그의 가족을 넘어서 온 지역과 한 민족을 살리는 이야기로 확장된다는 것을 알고 있습니다. เราดูว่าโยเซฟหนึ่งคนนะครับฟันความทุกข์นะครับช่วยครอบครัวช่วยภูมิภาคและก็กำหนดชนชาติอิสราเอลด้วยนะครับ 요셉 한 사람의 희생을 통해 낮아짐을 통해 이집트와 주변 나라가 흉년에서 살아나고 이스라엘이라는 민족이 태동하고 아브라함에게 주셨던 너의 씨로 말미암아 큰 민족을 이루겠다는 언약이 실현되었죠. ก็โยเซฟก็เพียงคนเดียวนะครับด้วยการเสียสละและการถ่อมตนของเขาทำให้อียิปต์และประเทศก็รอบข้างนะครับรอดครอบครัวตัวเองด้วยนะครับและก็มาจากก็โยเซฟนะครับก็ได้ช่วยเหลือก็ชาวอิสราเอลด้วยนะครับล้อมตนก็เรียกว่าเป็นชนชาติอิสราเอลนะครับและก็ได้ก็สัญญาจากพระเจ้าได้อับราฮัมนะครับโดยเชื่อใจของเจ้าเราจะทำให้กอดชนชาติยิ่งใหญ่ 그리고 이 요셉의 이야기는 훨씬 더 큰 구원, 즉 예수 그리스도 안에서 이루어질 영원한 구원으로 우리를 이끌어갑니다. เรื่องราวของโยเซฟนะครับเราให้ดูว่าเป็นรอดยิ่งใหญ่นะครับและก็ตามจากก็พระคริสต์พระเยซูด้วยนะครับ 이 이야기로부터 2000년 후에 이 비슷한 궁극의 이야기를 통해서 이제 우리가 절망적인 구덩이에 빠져도 궁극적인 소망을 가지고 살아갈 수 있게 되었습니다. ก็เราเรื่องนี้นะครับผ่านไปกว่า 2,000 ปีแล้วนะครับแต่ยังก็เราเหมือนกันนะครับเราเรียนรู้ว่าเราตกหลุมที่ไม่มีความหวังนะครับสิ้นสุดแล้วนะครับชีวิตสิ้นสุดแล้วแต่ก็เราก็จะได้มีชีวิตด้วยนะครับ 요셉은 형제들에게 은 20냥에 팔렸지만 우리 구주 예수 그리스도는 은 30냥에 그의 제자들, 그가 스스로 형제라고 칭하시던 그들에게 배신당하셨습니다. ก็โยเซฟก็ทุกพี่น้องใครด้วยเงิน20 เหรียญนะครับแต่พระเยซูคริสต์ก็ถูกด้วยโดยเงิน30 เหรียญนะครับโดยเหมือนเรียกว่าเป็นลูกศิษย์นะครับ
요셉은 구덩이에 던져져서 거의 죽을 뻔했지만 그리스도는 실제로 죽으셔서 무덤에 누이셨습니다. โยเซฟถูกโยนลงไปในบ่อนะครับก็เกือบจะตายนะครับแต่ว่าพระเยซูคริสต์ก็เสียชีวิตเพื่อเราด้วยแล้วนะครับ 요셉이 팔려가서 가족이 회복되고 더 나아가 이스라엘이 회복된 것처럼 예수님이 죽으심으로 우리는 그 큰 구원을 살아갈 수 있게 되었습니다. ก็โยเซฟก็ไข้ตัวแล้วก็ได้โอกาสเป็นฟื้นฟูครอบครัวแล้วก็ชนชาติอิสราเอลแล้วนะครับแต่ว่าพระเยซูก็เสียสละด้วยนะครับเราได้รอดชีวิตยิ่งใหญ่ในพระเจ้านะครับ 하나님께서 보여주신 그 꿈, 높은 자들이 낮은 자들을 섬기는 그 꿈, 많이 가진 자들이 가지지 못한 자를 섬기는 그 꿈이 그분의 죽으심으로 이루어졌습니다. ก็ความฝันของพระเจ้านะครับคือให้ผู้สูงทอมตนลงมารับใช้ผู้ต่ำนะครับให้ผู้ที่มีมากก็รับใช้ผู้ที่ไม่มีนะครับและความฝันนั้นสำเร็จฝันการสิ้นพระชนม์ของพระเยซูนะครับ 그리고 빌립보서 2장의 말씀처럼 그가 자기를 비워 종의 형체를 가지시며 자기를 낮추시고 죽기까지 복종하심으로 그 결과 모든 이름 위에 뛰어난 이름을 받게 되셨습니다. ตามที่ฟิลิปปีบทที่2นะครับกล่าวว่าพระองค์ทรงทอมพระองค์รับสภาพทาสและเชื่อฟังจนถึงความตายผลก็คือพระองค์ได้รับพระนามสิ่งทรงเนื้อทุกน้ำนะครับ 마치 요셉이 감옥이라는 가장 낮은 자리에서 모든 이집트 사람이 절하는 높은 자리로 세워진 것처럼 예수님의 낮아짐도 결국 온 우주가 경배하는 높아짐으로 이어졌습니다. มันโยเซฟก็ที่ถูกยกขึ้นจากถูกซึ่งเป็นที่ตามที่สุดนะครับแต่ว่าก็พระเยซูคริสต์ก็จะตายแล้วก็ลงไปแล้วนะครับแต่ว่าก็พระเยซูได้ขึ้นมาอีกครั้งนึงนะครับ 요셉이 말한 큰 구원은 그의 가족과 그 시대를 위한 큰 구원이었지만 예수님이 이루신 그 큰 구원은 출애굽 이스라엘을 넘어 또 교회를 넘어서 새 하늘과 새 땅에서 이루어질 영원한 구원입니다. เป็นความรอดยิ่งใหญ่ของโยเซฟนะครับสำหรับเป็นครอบครัวและชนชาติสมัยนั้นเท่านั้นนะครับแต่ว่าก็ความรอดยิ่งใหญ่ของพระเจ้านะครับสำหรับชาวอิสราเอลด้วยและก็คริสตจักรและพื้นฟ้าสวรรค์ใหม่และแผ่นดินใหม่นะครับ 그곳에서 구원받은 하나님의 백성들은 영원히 하나님을 노래하게 될 것입니다. คนที่ได้รอดชีวิตก็ชนชาติพระเจ้าทุกคนนะครับก็สรรเสริญพระเจ้าชีวิตนิรันดร์นะครับ 이것이 성경에 말하는 가장 큰 구원입니다. คือในพระคัมภีร์อธิบายว่าเป็นความรอดยิ่งใหญ่นะครับ 그러므로 요셉의 구덩이처럼 우리의 구덩이 역시 그리스도 안에서 하나님 계획의 한 조각으로 해석될 수 있습니다. ก็เลยเหมือนกันนะครับก็โยเซฟก็ตกบ่อน้ำนะครับแต่ว่าก็เราก็เวลาก็ตกลุ่มนะครับก็อันนี้แผนการของพระเจ้าด้วยนะครับ 이 땅에 교회된 우리가 어떤 절망적인 구덩이에 빠지더라도 궁극적인 희망을 가질 수 있는 역시 바로 여기에 있습니다. ไม่ว่าเราจะตกอยู่ในบ่อได้นะครับแต่เรายังมีความหวังสูงสุดอยู่ด้วยนะครับ 우리의 죄와 고통, 우리의 실패와 좌절의 대가를 예수 그리스도께서 자신의 죽음으로 모두 치르셨기 때문입니다. ก็ความบาปของเราและเจ็บปวดและก็ลำบากทุกอย่างนะครับพระเยซูคริสต์ก็เขาก็ไถ่บาปเราทุกสิ่งทุกอย่างในความตายของพระเยซูคริสต์นะครับ 그래서 우리는 어떤 구덩이에서도 버려진 존재가 아니라 건져내심을 기다리는 존재라는 소망이 이미 확보된 인생입니다. ดังนั้นก็เราใช่ผู้ทุกทอดทิ้งในบ่อนะครับแต่เป็นผู้ที่กำลังรอการช่วย
เลือดจากพระเจ้านะครับ 그런 의미에서 오늘 요셉의 이야기는 그저 높아진 후에 고난 후에 높아질 거야 라는 영웅담이 아니라 예수님의 죽음으로 우리 모두가 받은 완전한 구원, 모든 것, 모든 깨어진 관계, 모든 깨어진 마음, 모든 깨어진 인격의 진정한 샬롬의 회복을 보여주는 하나의 그림자에 불과합니다. เรื่องของโยเซฟจึงก็ไม่ใช่แค่นิทานว่าก็อดทนแล้วจะได้ดีนะครับ แต่ก็เป็นให้ดูตัวอย่างว่าเป็นพระเยซูคริสต์ก็ได้รอดชีวิตเราและก็เราก็ผ่านการสิ้นพระชนม์ของพระเจ้าด้วยและก็เราได้รอดชีวิตด้วยกันนะครับ 그리고 그렇게 회복된 우리에게 이렇게 회복을 살아가라고 말씀하십니다. และพระองค์ทรงขอให้เราก็ดำเนินชีวิตแห่งการฟื้นฟูนั้นนะครับ 우리에게 부탁하신 고린도후서 5장 17절에서 19절을 각 나라의 언어로 같이 한번 소리내서 읽고 싶습니다. ก็อยากจะดูพระคัมภีร์ก็2โครินธ์บทที่5ข้อที่17ถึง19ด้วยกันนะครับก็แต่ละภาษานะครับ 같이 읽겠습니다. อ่านด้วย 시작. กันนะครับ 그런즉 누구든지 그리스도 안에 있으면 새로운 피조물이라 이전 것은 지나갔으니 보라 새 것이 되었도다. 모든 것이 하나님께로서 났으며 그가 그리스도로 말미암아 우리를 자기와 화목하게 하시고 또 우리에게 화목하게 하는 직분을 주셨으니 곧 하나님께서 그리스도 안에 계시사 세상을 자기와 화목하게 하시며 그들에게 돌리지 아니하시고 화목하게 하는 말씀을 우리에게 부탁하셨느니라. 아멘. 여러분 저는 확신합니다. ผม 우리 มั่นใจนะครับ 우리 스스로 생각하는 구원 그리고 그것을 이루고자 하는 우리의 꿈은 무너질 수 있지만 เวลาเราก็คิดเองว่าเราก็รอดชีวิตยังไงนะครับ อันนี้ก็ฟังลงได้นะครับ 우리를 궁극적으로 구원하기 위한 하나님의 꿈, 하나님의 계획은 결코 무너지지 않을 것을 말입니다. แต่ก็อยู่ได้นิรันดร์นะครับเป็นฝันของพระเจ้าและแผนการของพระเจ้านะครับ 큰 구원을 이루시는 하나님은 크신 분이십니다. ก็พระเจ้าผู้ยิ่งใหญ่นะครับ ก็เป็นได้รอดความรอดยิ่งใหญ่ด้วยนะครับ 그분은 전지하시고 전능하시고 시간과 공간의 제약을 받지 않으시고 선하기까지 하신 분이십니다. ทรงเป็นพระเจ้าก็ผู้ยิ่งใหญ่นะครับ ทรงรอบรู้นะครับทรงอิทธานุภาพไม่ถูกจำกัดด้วยเวลานะครับ 그러니 크신 하나님을 믿고 오늘도 우리의 주어진 자리에서 그냥 성실히 잘 살아가 봅시다. ก็เราต้องการก็อยู่ในพระเจ้านะครับสัตย์ซื่อและก็รักษาความเชื่อด้วยนะครับ 정말 완벽한 구원, 완벽한 인생을 저와 여러분에게 허락해 주실 것입니다. พระเจ้าก็ให้ประทานให้เราว่าเป็นความรอดที่สมบูรณ์และชีวิตที่สมบูรณ์ด้วยนะครับ 짧게 세 가지만 적용하겠습니다. ก็ขอประยุทธ์ให้ใช้3ประการนะครับ 먼저 혹시 요셉처럼 이유를 알 수 없는 구덩이에 빠져 계신 분이 있으십니까? ถ้าคนกำลังอยู่ในบ่อโดยไม่รู้สาเหตุผลนะครับ 혹시 억울함과 실패감에 사로잡혀 계시는 분이 있으십니까? ก็คนที่ก็ลำบากและก็แพ้ตลอดในชีวิตด้วยอยู่นะครับ 여러분 하나님은 결코 우리의 고난을 낭비하지 않으십니다. ก็แต่ก็เวลาเราทุกคนโดนข่มเหงและลำบากนะครับ ก็พระเจ้ามองชีวิตดูด้วยนะครับ 그분은 적어도 고난을 사용하시는 데 있어서 가장 정확하고 효율적인 분이십니다. ก็เลยเวลาก็ที่เราก็จุดที่ลำบากและทรมานนะครับ พระเจ้าก็ใช้ชีวิตของเราด้วยนะครับ 이 모든 과정, 이 모든 인생이 끝나는 날 우리는 반드시 나를 이곳으로 보낸 이는 사람이 아니라 하나님이시다 고백하게 될 วัน 것입니다. ที่สิ้นสุดของชีวิตของเรานะครับ เราก็สารภาพว่าพระเจ้าก็ช่วยชีวิตของเรานะครับ 두 번째입니다. 혹시 회복의 소망 혹은 오해와 상처로 회복의 소망 없이 오해와 상처로 깨어진 가정이 있으십니까? ก็ถ้ามีครอบครัวที่แตกสลายด้วยก็เป็นยังลำบากอยู่หรือเปล่านะครับ 너무 오래되어서 더 이상 어떤 희망도 없어 보이십니까? ก็ลำบาก
นานมาแล้วก็เลยเราก็ไม่มีความหวังหรือเปล่านะครับ 야곱의 가정을 보십시오. ดูข้อขอยากบนะครับ 최악의 집안도 하나님 손에서는 완전히 회복되었습니다. สภาพแวงลองก็แย่มากนะครับ แต่ว่าพระเจ้าก็ช่วยครอบครัวเขาด้วยนะครับ 여러분 하나님께서 우리 가정도 그렇게 고쳐주실 수 있는 분이심을 믿어보시면 어떻겠습니까? พี่น้องนะครับต้องเชื่อว่าพระเจ้าจะก็ให้แก้ปัญหาของครอบครัวเราด้วยนะครับ 그리고 혹시 그 과정에서 드러나는 우리 가족의 연약함, 깨어짐, 죄된 마음이 있다면 오늘 이 말씀을 기억하고 하나님 앞에 엎드릴 수 있는 은혜가 있기를 소망합니다. แล้วก็วันนี้ก็ดูพระคัมภีร์ก็เรื่องโยเซฟนะครับดูว่าเป็นพระเจ้าก็ช่วยชีวิตและก็ช่วยครอบครัวเราได้นะครับ 용서가 필요하다면 용서할 수 있는 마음을 하나님께 구하십시오. ถ้าจำเป็นต้องให้อภัยนะครับจงเข้าใจที่ให้อภัยจากพระเจ้าด้วยนะครับ 오래 묵어있던 감정이 괴롭힌다면 그 감정을 주님 앞에 토로하십시오. ถ้ามีเรื่องเก่านะครับให้ก็จิตใจของเราลำบากใจนะครับถ้าอย่างนั้นก็สารภาพกับพระเจ้าด้วยนะครับ 사랑하기가 어렵다면 다시 사랑할 수 있기를 기도하십시오. ถ้าอักลำบากก็ถ้าอย่างนั้นขออ้อนวอนกับพระเจ้าว่าให้โอกาสว่ารักอีกครั้งหนึงนะครับ 이 모든 일에 회복하실 하나님을 믿고 걸어가십시오. ในทุกเรื่องนี้นะครับพระเจ้าก็จะช่วยเรานะครับและเราก็ต้องดอนด้วยกับพระเจ้านะครับ 마지막 세 번째입니다. 하나님의 은혜 속에 우리 샬롬 교회가 여기까지 온 줄 믿습니다. ก็เรื่องสุดท้ายนะครับพระเจ้าเราก็คริสตจักรชโลมนะครับอยู่ในพระทัยของพระเจ้าและพระคุณของพระเจ้า 그러나 필연적이게도 우리의 공동체, 우리의 부서에는 미움, 오해, 의견 차이가 존재할 수 있고 그러한 다름은 때때로 상처로 문제로 이어지기도 합니다. แต่ก็ในชุมชนของเรานะครับในแต่ละก็แผนกและยอมว่ามีเกลียดช่างดักความเข้าใจผิดและความแห่งที่แตกต่างนะครับ 그런데 오늘 말씀을 통해서 볼 때 그러한 문제가 드러나는 것이 오히려 우리가 더 나은 공동체, 더 사랑하는 공동체로 나아갈 수 있게 되는 하나님의 은혜일 수도 있지 않겠습니까? ก็แต่วันนี้ในพระวจนะของพระเจ้าเราดูว่าก็ปอพลอยก็เรื่องปัญหานะครับอันนี้ที่ได้โอกาสว่าเราได้รับพระคุณของพระเจ้าด้วยนะครับ 하나님은 우리가 적당한 거리 속에서 피상적인 사교 모임이 되기를 원하지 พระ 않으십니다. เจ้าไม่ต้องการว่าให้เราเป็นเพียงกลุ่มสังคมผิวผ่อนที่รักษาระยะห่างผ่านพ่อไหมนะครับ 오히려 문제가 드러나고 때로는 서로의 밑바닥을 보면서도 예수님의 사랑으로 서로를 끌어안는 진짜 가족이 되기를 원하십니다. แต่ว่าก็ปลอดภัยปัญหาของเราและก็เราก็ได้เห็นก็นิสัยคนอื่นด้วยนะครับ แต่ก็เราก็รักกันในพระเยซูคริสต์ซึ่งกันและกันได้นะครับ 하나님은 우리의 죄성과 연약함이 투명하게 드러나고 그럼에도 불구하고 그 은혜로 서로를 껴안는 생명을 나누는 공동체가 되기를 원하십니다. ก็พระเจ้าก็ต้องการว่าเราก็เป็นมีบาปด้วยแล้วก็แต่ว่าเราก็ให้ชัดเจนดูได้นะครับ แล้วก็เราก็ต้องการอบอุ่นใจด้วยกันในก็คริสตจักรด้วยนะครับ 그래서 하나님께서는 때때로 우리 공동체에 혼란 혹은 장애물을 허락하셔서 우리를 훈련시키실 것입니다. เพราะเหตุนี้นะครับเองก็พระเจ้าจึงทรงยอมให้ความสับสนและก็มีปัญหากันนะครับ แต่ก็กอดขึ้นในชุมชนของเรานะครับ เพื่อฝึกเรานะครับ 때로는 정직, 때로는 고군분투하면서 또 언제는 사랑하고 때때로 실패하면서 그럴 때 예수님께 매달리고 서로를 용서하고 부둥켜 안으면서 진정한 사랑을 누리는 공동체로 세워 가실 것입니다. ก็ให้เราเป็นคนเชื่อสัตย์และก็ต่อสู้ดิ้นรนบางครั้งก็รักบางครั้งก็ล้มแล้วก็และในเวลานั้นก็เราจะยืดพระเยซูไว้ให้อภัยซึ่งกันและกันนะครับ 그러니까 우리 공동체에서 겪는 관계의 어려움을 너무 두려워하지 않았으면 ดัง 좋겠습니다. นั้นอย่ากลัวก่อนไหนก็กับความอยากลำบากในระหว่างในชุมชนเรานะครับ
어렵고 힘들겠지만 한번 걸어가 보길 소망합니다. มันจะยากก็แต่ว่าเราเดินไปด้วยกันนะครับ 그렇게 화목하게 하는 자, 화평케 하는 자로 더더욱 자라나서 세상에 깨어진 곳을 회복하고 세상에 깨어진 곳을 화목케 하는 직분을 감당하는 복된 교회 되길 소망합니다. เพื่อเราจะโตขึ้นก็เป็นผู้สร้างสันติเป็นผู้ขึ้นดีและเป็นจัดจักรที่ได้รับพระพรซึ่งฟื้นฟูและขึ้นดีโลกที่แตกสลายนะครับ 함께 기도하겠습니다. อธิษฐานด้วยกันนะครับ